हाई एवरी वन, वेलकम बैक टू मई चैनल प्रियांका चरण। वीडियो नैन वैट हेड्स ब्लैक हेड्स अंटे मन टूल तो रिमूव कदा दा तो का यूज नो स्ट्रिप यूज रिमूव चाहिए हिप हॉप स्किन केयर क्लेंजिंग चारकोल नो स्ट्रिप्स पेनलेस एंड इंस्टेंट रिमूवल ऑफ ब्लैक हेड्स वैट हेड्स एंड ऑयल डर्ट। सो इधी एमात्रम यूज मन को वैट हेड्स ब्लैक हेड्स अभी पोता चूदा इदे 99 रुपीस दींट्लो त्री स्ट्रिप्स उन्नाई दीनमीद रासुंडे दानि प्रकार प्रिकॉशन्स इस्तारु कदा दानि प्रकार फस्ट फेस नी क्लेंज चेसुकोवाली क्लेंजिंग अयिपोयिंदी क्लेंजिंग अयिपोयिन तर्वात वार्म वाटर तो मनमु वेट चेसुकोवालन्नमाट। सो नेनु इदी तीसुकुंटुन्ना गोरवेच्चट नीळ्ळु ड्राई उंटे स्ट्रिप अनेदी नीट फिक्स अवदु अनि दीनमीदी। सो मन को ईजी तीयडानिकी स्ट्रिप सो इदे एला वर्क आउट अवुतुंदो आई डोंट नो इक्कड तीयाली ओके इदि इक्कड इच्चुन्नारु। सो नेनु इंकोक्कसारी पेट्टेसुकुंटा कोंचेम अंडे इदी तीसिन वेंटने పెట్టాలి కాబట్టి కొంచెం వెయిట్ చేసుకుందాం ఫస్ట్ టైం కాబట్టి ఎలా వస్తుందో చూడాలి కొంచెం అయితే చెమ్మ ఉంది ఓకే స్టిక్ అయింది చూడాలి इदे स्टिक दीनमीद नोट मैं सारी चूदा वेट चेयाली आफ्टर क्लेंजिंग योर फेस वेट योर नोज विथ वार्म वाटर एज स्ट्रिप वोंट स्टिक ऑन ड्राई स्किन। सो अंदुकनि मनम इप्पुडैते पेट्टेसामु वेट गा उन्नप्पुडे पेट्टामु सेकंड स्टेप पील चेयाली ट्रांसपरेंट लाइन नी पील चेयाली ओके अदि कूडा चेसामु पेस्ट इट put it on your nose with the black side on your strip down so adi kuda chesamu pull it after 10 minutes once the strip is stiff slowly peel the strip off so 10 minutes manam ilane uncheskoni koncham stiff avutadanta stiff ainappudu peel cheyali so manamu 10 minutes wait cheddamu ओके इपड़े 10 मिनट्स वेट चेस्तानु वेट चेसिन तर्वात इदी पील चेसेटप्पुडु पेन उंदा लेदा पेन लेदा वाळ्ळु चेप्पिनट्टु अनेदी चूद्दामु तर्वात ओके पेन दी पक्कन पेडिते नेक्स्ट चारकोल काबट्टी स्किन की कोंचेम डर्ट अंता वच्चेसेयडानिकी हेल्प अवुतदी अंड इंकोकटी आ वैट हेड ब्लैक हेड्स अंत ईजीगा पील आफ अवुतदा ओक्कसारिके अनेदी कूडा चूडाली। इप्पुडैते नाकु उन्नायी ब्लैक हेड्स वैट हेड्स लाइट गा सो अवन्नी वस्तायी इंका फेशियल हेयर उंटदी कदा मंदी लाइट लाइट गा सो अदी कूडा एमन्ना वच्चेस्तदा अनेदी इवन्नी चूद्दामु। सो रिजल्ट कोसम मनमु 10 मिनट्स वेट చేద్దాం చేసిన తర్వాత పీల్ ఆఫ్ చేసేస్తాను ఓకే 10 మినిట్స్ అయితే అయిపోయింది ఇది కూడా బాగా స్టిఫ్ గా అయింది స్కిన్ కి సో ఇప్పుడు నేను అయితే పీల్ ఆఫ్ చేస్తా really hair baby hair anta vachindi meeru gamaniste white heads black heads anedi manaku aa black lo kanipinchadu kabatti white heads aithe baaga vachayi parledu so din valla koncham black heads pain kuda antem ledhu ఏదో వచ్చేయంటే ఒక 20 to 30% వచ్చుంటాయి మొత్తం అయితే
రాలేదు. సో మన నోస్ కూడా సూపర్ సాఫ్ట్గా అయితే ఏం లేదు, ఉన్నాయి అనిపిస్తుంది వైట్ హెడ్స్ కూడా. ఈ మాస్క్ది ఉండిపోయింది, నేనైతే కొంచెం వైప్ చేసేస్తా కాటన్ ప్యాడ్తో. సో మనము అది అప్లై చేసి పీల్ ఆఫ్ చేస్తాం కాబట్టి కొంచెం పోర్స్ అనేవి ఓపెన్ అవుతాయి. మనము అలోవెరా జెల్ అప్లై చేద్దాం. నేనైతే అలోవెరా జెల్ అప్లై చేసుకుంటున్నాను. సో ఇది ఈరోజు వీడియో, హిప్ హాప్ క్లెన్జింగ్ చార్కోల్ నోస్ స్ట్రిప్స్. ఇది మరీ సూపర్ ఎఫెక్టివ్. అసలుకి ఇది యూజ్ చేస్తే అసలు మనకు వైట్ హెడ్స్, బ్లాక్ హెడ్స్ అనేవి అస్సలు పోతాయి అనేది ఏం లేదు. జస్ట్ ట్రై చేయాలనిపించింది. అంటే నేను చాలా వీడియోస్ చూశాను, అంటే చూపిస్తున్నారు కదా వైట్, అంటే పీల్ అవుట్ చేస్తే మొత్తం వచ్చేస్తుంది, సూపర్ సాఫ్ట్ అయిపోతుంది స్కిన్ అనేది. అంటే అంతేం లేదు, బట్ ఓకే. బట్ పెయిన్లెస్ అయితే పెయిన్లెస్ లేదు, పెయిన్ లేదు. అంటే ఏదో లైట్గా అనిపిస్తుంది అంతేను. మనము ఫేషియల్ అప్పుడు, క్లీనప్ చేసుకున్నప్పుడు, స్టీమ్ చేసి మనము ఈ వైట్ హెడ్స్, బ్లాక్ హెడ్స్ రిమూవ్ చేసేటప్పుడు కొంచెం పెయిన్ అనిపిస్తుంది, బట్ మనకు ఫుల్గా క్లియర్ అవుతుంది అది. సో దాంతో పోలిస్తే ఇది ఒక 20% అయింది. బట్ మనము ట్రావెల్ ఫ్రెండ్లీ అయితే చెప్పుకోవచ్చు. మనం ఎక్కడికైనా వెళ్ళినప్పుడు అంటే డర్ట్ అంతా ఉంటుంది, అలాంటప్పుడు మనము ఇలాంటివి ఈజీగా యూజ్ చేయొచ్చు. సో అది ఈరోజు వీడియో. ఇఫ్ యూ లైక్ దిస్ వీడియో, ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. అండ్ పక్కన బెల్ సింబల్ ఉంటుంది, అది కూడా క్లిక్ చేయండి. అప్పుడు నేను పెట్టే వీడియోస్ అప్డేట్స్ అన్నీ మీకు నోటిఫికేషన్స్ వచ్చేస్తాయి. అండ్ ఆల్సో ఫాలో మీ ఆన్ ఇన్స్టాగ్రామ్ అండ్ ఫేస్బుక్ ఆల్సో. నేను అక్కడ పోస్ట్ పెడుతూ ఉంటాను ఇన్స్టాగ్రామ్లో, నేను అంటే నెక్స్ట్ వీడియో ఏంటి అలాంటివన్నీ. సో ఫాలోఅప్ చేయండి ఇన్స్టాగ్రామ్లో. మీరు నాకు డిఎం చేయొచ్చు డైరెక్ట్ మెసేజ్, ఇలాంటి వీడియో కావాలి అని చెప్పచ్చు, సజెస్ట్ చేయొచ్చు నాకు. నన్ను రిక్వెస్ట్ చేయాల్సిన అవసరం లేదు, నాకు సజెస్ట్ చేయండి వీడియోస్ని, ఇలాంటి వీడియోస్ కావాలి అని. నేను హ్యాపీగా చేయడానికి ట్రై చేస్తాను. సో నెక్స్ట్ వీడియోతో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్, బై బై. యువర్స్ ప్రియాంక చరణ్. బై బై, టాటా.